브라운 대표님 문제와 회의 나와 있습니다.
살만 딱 빼고 그러면 안에 그래도 걸려 있잖아. 맞아 맞아 맞아. 다 빼왔고. 아니 근데 나 예전에 이렇게 카페가 좀 수학이 있잖아. 이렇게 만들어. 목을 쳤잖아. 그러면 그 안에 기름이 체에 기름이 있어요. 그래서 나도 이거 떼고 여기다 한번 딱 끼고 하는데 말이 안 돼. 그러니까 그걸 닦으면 티가 안 난다고. 왜냐면은 일단 지금 딱 하고 있어. 왜냐면은 이걸 떼니까 일단 소리가 안 나니까. 그 밥을 진짜 재우고 먹었는데? 먹었어. 사고. 없다. 와. 그냥 그러면 그거 다시 이제 빨리 씻은 걸 껴고 이제 해봐야 돼. 업체 전화해봐.
형님한테 전화했더니 왜? 애나는 무슨 아니겠지. 내 다음 주 보자니까. 그래서 나 아까 하나만 더 줬나? 아빠가 이게 난 한번 나오고 이게 여기야? 커피 만들어 가는 거야.